너무 돌리면 안 좋대. 가죽이라든가 라오즈 공죽 이런 소수민족은 옛날부터 전혀 살 수 없어.
마누라 무서워서 힘도 못 끊는 이거 안 드시고 있잖아. 나는 있잖아 뭐 들키지 말고 하라는데 그래, 오케이. 그게 편해. 그게 이뻐. 나도 그게 좋아. 남 떠주는 거 싫어. 그래? 불편해 나도 싫어. 그 체질이 안 맞아. 오, 그렇구나.